가수 겸 배우 손담비가 딸에 의해 근황을 전했어요. 헬멧을 쓴 헤이의 귀여운 모습이 공개되었답니다. 헤이가 쓴 헬멧은 두상 교정용 장비라고 하네요. 신생아 시기 두상 변형을 바로잡는 데 사용됩니다. 손담비는 헬멧을 써도 귀엽다며 애정을 표현했어요. 이러한 두상 교정 헬멧이 최근 관심을 받고 있답니다. 한편 헤이는 올해 4월 태어난 손담비의 딸입니다. 두상 교정 치료에 대한 긍정적인 반응도 있었지만 정서적 부담에 대한 우려의 목소리도 있어요. 손담비와 이규혁은 2022년에 결혼했습니다.